যার গায়ে দেখলে তারে চেনা যায়, বাবা সে যার গায়ে দেখলে তারে চেনা যায়, সর্ব অঙ্গ তাহার জ্বলে রে। ভবেরি তরে মালিক সকলে, আল্লাহ রাসূল বিরাজ করে রে। ভবেরি ঘরে মালিক সকলে, আল্লাহ রাসূল বিরাজ করে রে। বাবা সে যার গায়ে দেখলে তারে চেনা যায়, বাবা সে যার গায়ে দেখলে তারে চেনা যায়, সর্ব অঙ্গ তাহার জ্বলে রে। ভবেরি ঘরে মালিক শহরে, আল্লাহ রাসূল বিরাজ করে রে। ভবেরি ঘরে মালিক শহরে, আল্লাহ রাসূল বিরাজ করে রে। বুঝছস নি? ও যে আমরা অত শিল্পীরে আনলাম ধরিয়া, মাত্র চাইর লাইন গানর লাগি নি? আব্বা। বুঝতে হইতে পারে না, বুঝতে পারে না। আর কে গান পারো? আর কে রাস্তা ভাই গাইবা? শিল্পী পিতি, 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 পিতি মাতো যারা বেশি। তোমরা বেটিন তিনজনে মিলিয়া একটা গাইলাও। দুই লাইন। হ্যাঁ? দুই দিবি গাইলাও। বিয়ার গান, বিয়ার গান। গীত, গীত। গীত গাইলাও। লেম্বুর তলে আমার সিপাই দুলা হানমু রে, লেম্বু তুলিও না। বিনালা। বিনালা গাও। আগে বিয়া তুলতা, ময় মুরব্বি অকলে আংটি বিটিয়া দিয়া, দুবরা গাছ দিয়া, কথা দিতা, তো নিয়ত করিয়া বাদে, তো যারটা তো, তো গানর সারমর্ম কইয়া কইতা বলে, "তোমারটা পূরণ অইবো, ওলা ওলা।" তোমারটা পূরণ অইবো। দুবরা গাছ রাখতা কলা পাতার মাঝে। রাখিয়া ওটা কাহিনী করতা আর কি। এটা বাক্কা আগর। এটা আসলে এক একজনের এক একটা জুয়াত গিয়া আর এক এক জিনিস হয়। এটা অনেক বিষয় বিলুপ্ত হয়ে গেছে, মজা লাগে আসলে। ছোটবেলার অনেক বিষয় আসলে আছে। টালি গুটি খেলা। ও, টালি গুটি। তার বাদে হইল গিয়া আর ইয়া, ও যে লুয়ারি ভাঙ্গিয়া খেলাইতাম আমরা আগে। সার। সার খেলা। বাক্স। মেস অকল গেছে না নিলাম তুকাইয়া। আমার নানির বালা লুয়ারি ভাঙ্গিলিছলাম। ও, লুয়ারি টাক্কা বানাইয়া তো ওটা খেলতাম। এটা মারি দিতাম, মেসর বিয়ে দিয়া। মার্বেল, মার্বেল। ও, আর সব থাকি দামি মেস আছিল মুরগা। মুরগা। মুরগা মার্কা। 2 টাকা। ও, মুরগা মার্কা ওটা দিয়া খেলাইতাম আমরা। ওটা বড় থাকতো। ওটা মার্বেল। মুজার মাঝে মার্বেল ভরিয়া, নাই নি পার। গুল্লি। হ্যাঁ? ও, এত গুল্লিও মার্বেল। হ্যাঁ, তাস। আমি তাস খেলা খেলাইছি। তাসও খেলাইছো? হয়, হয়। কত টাকা? হ্যাঁ? টাকা। ও না, তুমিও কলতা খেলবায় রে। গুল্লা খেলাইছি, লুকাবি খেলাইছি। ও না, গুল্লা খেলাইছি, বন্ডি খেলাইছি, আর কত তো খেলা আছে, তো এটা আসলে বিলুপ্ত হয়ে যায় আস্তে না, আস্তে। না, ওই যে আরেকটা খেলা, খুব মজার একটা খেলা। ওরা আইসো তো বুঝতাম না। হ্যাঁ। ও গাছর ডাল এটা ভাঙ্গা বেড়ে এক লাখান দুইটা। আর ওই যে নিজে ফুল করে দৌড়তাম। ইটা তো এই খেলার মানিটা কি? আস্তা দিন ও। ও যে দৌড়া। ওইগু মজার বিষয় হইলো গিয়া, ইয়া। আগে চেয়ার বার করতাম, এখন তো অনো দাই দেখান আছে, লম্বা দাই। তো চেয়ার বাদি চাইর খান, হবাদি চাইর খান, লম্বা করে গাড়ির ইয়ে লাগান লাগাইয়া। তো ড্রাইভার ও দেখো, ওদের রঙর বালতি আছিল না নি? তো ওইটা মুখ ডাকনা রাখতো না, এরকম ডাকনা দিয়া। বার্জারর রঙর ডাকনা। তো ডাকনা লইয়া দেখো, কত টাকা ইয়া মুখ বেদনা হইছে, খালি গু গু ডাকাই থাকে রে, এই যে। এবারে আম পাতা দিয়া দিও, টেকা, প্যাসেঞ্জার অকলে। এবারে ব্রেক মারতো, ট্রাফিকে আটকাই দিত, ট্রাফিকও থাকতো। মানে এটা অনেক বিষয় আসলে ছোটবেলার অনেক বিষয় আসলে বিলুপ্ত হয়ে গেছে। চলিতে চরণ চলে না দিনে দিনে অবশ্যই, আগের বাহাদুরি এখন গেল কই, গেল কই, আগের বাহাদুরি এখন গেল কই। ওরে ভাই রে। চলিতে চলন চলে না দিনে দিনে অবশ্যই, আগের বাহাদুরি এখন গেল কই, গেল কই, আগের বাহাদুরি এখন গেল কই। বাহ, এটা গান আসলে, মানে এটা গানে অনেক সময় নস্টালজিক, এটা আসলে অনেক জায়গাত লইয়া যায়। তো যাই হোক, আমরা আসলে এই মুহূর্তে একটা শুটিং সেটও আমরা আজকে হইলো গিয়া আরিয়া দুইটা কন্টিনিউ কাজ করছি। একটা হইলো বেদনায় লগ ছাড়ের না, আর একটা হইলো গিয়া বিচার করাইতায় নি। তো এই দুইটা নাটক আপনারা দেখতে পারবা সিলেটি নাটক ইউটিউব চ্যানেলও। আর আমরা শিল্পী আকরাম, আমরা সারা সিলেট নায়, বাংলাদেশ ব্যাপক পরিচিত, তো তান চ্যানেল, তো সবে সাবস্ক্রাইব করবা আর সিলেটি নাটকগুলা দেখবা এবং এই চ্যানেলটা সাবস্ক্রাইব করে রাখবা, কারণ আমরা আপডেটগুলা পাওয়ার লাগে। আর রিসেন্টলি বেশ কিছু কাজ আছে এই চ্যানেলও। তো সারাদিন শুটিং করিয়া এখন আমরা আসলে সারাদিনর মাঝে খাওয়া হইছে না, সিঙ্গারা আর কেক আর কোক আর ডাইল। ওর স্যালাইন ভাই, ওর স্যালাইন, ইগু মিস করি। ওর স্যালাইন তো আর আছে, স্যালাইন তো আর কেউ চলের না বাদে, পানির জিও। তো সারাদিন সব টায়ার্ড। এখন তারারে আমি পার্সোনালি জিকাইছি, এখন ক্যামেরার সামনে না, আমি জিকাইছি যে কিতা অবস্থা একজনের। এখন করে যে না, আমার আর ভালা লাগের না, তো শেষ। তো ভালা লাগের না, ভালা না লাগাটাও স্বাভাবিক, কারণ সারাদিন যদি নির্যাতন অত্যাচার হয়, তো তার হইয়া লাভ নাই। পিঙ্কি, কিছু কও। আমি আর কিতা কইতাম ভাই? আগর তো নাই নাই। আগর তো নাই নাই। না, আমার আর তো নাই, চলের না, আজকে গরমে প্রচুর। মানে শেষ, শেষ, তুমি কায়েল? অয়, আমি কায়েল। শিশু কবি আলাউদ্দিন? আমার কুনতা কওয়ার নাই, আমি খুব পেটো ভুক লাগছে। আমরা জেড ইসলামর খুব বেশি পেটো ভুক লাগছে। তান পেটো ভুক লাগিয়ালে তাইন একেবারে মনে অইলো বাঘ অই যায়। এই সময় অনেক বাঘর মুখে ঘাস দিবা এগিলা। তো বেটা খাইবার লাগি আখা কি দাম। তো তোমার অবস্থা কিতা? আমার অবস্থা কেরোসিন হইতাছে। সকাল থাকি একটানা করো, আমি এখন তো কারেন্টর যুগ, তোমার মানে কেরোসিন হইলে তো কেরোসিন খাইতে লাগবে। কিন্তু মানুষের ঘর বাড়ি জ্বালাই তুই দুশমনি করি। সবর মাঝে এনার্জি বেশি কিন্তু কলজার না হয়। কলজারুনর বিষয়টা হইলো কি আর ইয়া, হে, যার বলাই। অন্য ধরনের। 33 ভোল্ট। আমরা কিছুদিন আগে একটা জিও করছিলাম। বউ ডাকাতি 3। বউ ডাকাতি 3টা আপনারা দেখছেন দর্শক অকলে। আমরা রঙ্গিলা সিলেট 2 ইউটিউব চ্যানেল ওই নাটকটা রিলিজ হইছিল। তো 2 দিন আমরা শুট করার বাদে আমরা সেকেন্ড ডে যখন ঈদর ঠিক পরর দিন আমরা যখন মানে গানর শুটিং চলে, গানর শুটিং করা বাদে এত পরিমাণে রইদ আছিল এই দিনকে, 37, 38 ওলা, আমি সহ্যর ওপারত, আমি সেন্সলেস হয়ে গেছিলাম। আমরা অ্যাডভেঞ্চার ওয়ার্ল্ডে শুটিং করছিলাম। তো আমি গানটা আছিল আমরা মানে ত্রিভুজ প্রেমর গল্প বিষয়টা। তো ত্রিভুজ প্রেম আমি আছি, কটাই মিয়া আছইন আর কলজারুন। তো কিছু কিছু সিকোয়েন্স অকল যেমন আমার লগে কাজ করা বাদে, সো আমি একটু রেস্ট লইতাম পারলাম বা বইতাম পারলাম, কিন্তু কলজারুনে মানে একবারে টানা সার্ভিস আর কি। আমি অজ্ঞান হইয়া পড়িয়া মরি গেছি, তাই দিরাম লিয়ার শর্ট দে। এটা বিশাল অন্য ব্যাপার স্যাপার। খাইয়া রোজা আসলে না কিতা? না, ঈদ না, না, এগুলো যাই, ঠিক পরের দিন, পরের দিন। তো ওলা আর কি। তো আজকে কিতা ফিলিংস কিতা? আজকে ফিলিংস নাই ভাই, এগুলো ফিলিংস হইয়া লাভ নাই, এগুলো জানবো আর। সার্ভিস এটা বেশি বেতালা সার্ভিস। তারপরেও খুব বেশি টায়ার্ড। আর যেসা তো যাও করি না কেনে, আমার এই পাওয়ারটা কিন্তু দর্শকের কাছ থেকে পাই। কারণ দর্শকে অকলে যদি সাপোর্ট করতা না, নাটক দেখতা না, বা এই ধরনের সাপোর্ট দিতা না, তাইলে কিন্তু কলজারুন অইতো না। So, আমরা এগু টোটালি ক্রেডিট যাইবো দর্শকের। আগে আমরা হুনতাম বুলে ও যে সাবানর বিজ্ঞাপন দিত, টিভিত দেখতাম। এর বাদে দের ব্যাটারি, অলিম্পিক ব্যাটারিরও বিজ্ঞাপন দিত। সাবানর বিজ্ঞাপনও তো ওলা জিকাইতো আর কি যে, "আপনার রূপের রহস্য কি?" তো এটা আমার বাসা থেকে জিকাইছিল আমার। তো সাবানও দিয়া গেছে কয়টা। আপনার রূপের রহস্য কি? তো আমরা আজকে জানতাম পারলাম যে কলজারুনের এত শক্তির মানে রহস্য কি? দর্শক, দর্শক, দর্শক। তো thank you দর্শক। আসলে দর্শক অইলা গিয়া, দর্শক অইলা আমরার প্রাণ, আর দর্শকর লাগি আমরা সকল নির্মাণ। আপনারা বেশি বেশি সিলেটি নাটক অকল দেখবা, আমরার উৎসাহ যেলা দিরা, আরো উৎসাহ বেশি বাড়াইবা। তো আমরা আরো উৎসাহ পাইমু বালা বালা কাজগুলা করার লাগি। আর আমরা আজকে এই ভিডিওটা যে চ্যানেলো দেখরা, আমরার বন্ধু শিশু কবি আলাউদ্দিন উরফে জেড ইসলাম। তো জেড ইসলামর channel folk song. So ওই চ্যানেলটা আপনারা দেখরা, এই চ্যানেলটা অবশ্যই সাবস্ক্রাইব করে রাখবা। আমরার বিহাইন্ড অফ সিনগুলা আপনারা দেখতা পারবা, আশা করি। আমরা প্রায় সময় ট্রাই করি যে আমরা বিহাইন্ড অফ সিনগুলা দেওয়ার লাগি আর কি। তো চ্যানেলটা অবশ্যই কাট্টুশালীর চ্যানেল, মে কাট্টুশালী বলতা, ও চা বিস্কুট করউক্কা। ও ভাই সাব, কিতা কইতাম কারে? এত দুই দিন হইল না, এত ঝগড়া আমার নাটকর গান। নেক্সট। ও ভাই সাব, কিতা কইতাম কারে? বিয়ার তো দুই দিন হইল না, এত ঝগড়া করে। নগর খাউরি ফুড়িন্তর শরম নাই একবারে, ভাই সাব, কিতা কইতাম কারে? বিয়ার তো দুই দিন হইল না, এত ঝগড়া করে। ও ভাই সাব, ভাত কাপড় ছাতা জুতার অভাব নাই একবারে। ও ভাই, বিশ্বাস যদি না হয় ভাই সাব, দেখো গিয়া ঘরে। ভাত কাপড় ছাতা জুতার অভাব নাই একবারে। বিশ্বাস যদি না হয় ভাই সাব, দেখো গিয়া ঘরে। এরপরেও চুলাচুলি কিলাকিলি করে, ভাই সাব, কিতা কইতাম কারে? বিয়ার তো দুই দিন হইল না, এত ঝগড়া করে। ভাই সাব, কিতা কইতাম কারে? বিয়ার তো দুই দিন হইল না, এত ঝগড়া করে। করতাম। তো সুপ্রিয় দর্শক মণ্ডলী, আমরার এই ভিডিওটা যে চ্যানেলো দেখরা, একটু অইলো গিয়া আমরার শিশু কবি আলাউদ্দিন উরফে জেড ইসলামর folk song. So folk সংটা অবশ্যই সাবস্ক্রাইব করি রাখবা, কারণ অইছে গিয়া ফোক সং আমরা বিহাইন্ড the সিনগুলা আমরা মানে ট্রাই করি রেগুলার আপলোড দিবার লাগি, যতটুকু আমরা সম্ভব হয়। তো ই চ্যানেলটা অবশ্যই সাবস্ক্রাইব করি রাখবা। আসলে আমরা চাই আমরার আপডেটগুলা জানানির লাগি, আমরা কিলা শুটিং কররাম, কোন অবস্থায় আছি, গরম রোদ, মানে কি পর্যায়ে আমরা বর্তমানে আছি, সবগুলা আপডেট আমরা দিবার লাগি। তো ফোক সংটা সাবস্ক্রাইব করি রাখবা। সো ইগুত মাঝে মাঝে আমরা হাই হ্যালো দিমু, কাট্টুশালী মিয়া আতা হুদা লইয়া।